ครับผม นี่คือแม่ค้าริมทางของบ้านม่วงที่ทางผ่านไปอำเภอกุสุมาลย์นะพี่น้องเด้อ ใครผ่านไปผ่านมาก็แวะเชิญมาซื้อซอยเพิ่นได้พี่น้อง ร้านเพิ่น อันนี้ทางเมือบ้านพี่น้องนี่ ทางไปตำบลนาเพียง บาดเข้าบ้านกรุงศรี ตำบลอุ้มจาน บาด รถจะเพิ่นแก่รถเกี่ยวไปเกี่ยวข้าวอยู่อันทางบ้านอบต แต่เพิ่นผ่านอันล้อรถหันมันเจือนลง แค่แต่รถบ่ปีน รถเกี่ยวซื้อใหม่ เกือบ แต่เพิ่นลงทัน เพิ่นสร้างเฮือนแข่งกันแล้วซุมื้อนี้พี่น้อง สร้างบ้านแข่งกัน ผ่านบ้านหมู่ไป มามื้อนี้ก็สิบ่ได้แวะดอกพี่น้องเอ้ย คางานหลายอย่าง เสียงบ่ได้แวะเด้อเสียงเด้อ อ้าว ของผู้ใดมาอีก บ่ได้แวะเด้อ อ้าว มาอีกแล้วบ่ บ่ได้แวะเด้อเฮ้ย สงสัย เออ แม่น แม่น หมู่บ้านสาวลาว แต่อยู่ในประเทศไทย หมู่บ้านนี้เพิ่นย้ายอพยพมาแต่เมืองอุบลเด้อพี่น้องเด้อ โอ้ แผ่นดินไหวบ่ คือแตกระแหงแท้ มันมีโอกาสได้แผ่นดินมันเละ มันแยก อันนี้ก็ได้พัฒนาแล้ว สร้างบ้านหลังใหม่แล้ว อันนี้ก็ได้ โอ้ สร้างบ้านหลังใหม่แล้ว เครือหมดเลย ต้นไม้ ที่จริงน้ำอยู่ใต้ดินบ้านเฮานี่ไหลอยู่ตลอดเวลาเลยเด้ แต่เฮาหักบ่เห็นมัน ใต้ คือเขาในโลกหาหลายพันปีนะฮะ เออ เขาขุดสร้าง เขาขุดสร้าง เห็นน้ำมันละลายจอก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  เดือน 4 เดือน 5 ไหลตลอด เออ ไปก่อน ไปก่อน